కరీంనగర్ జిల్లా కార్యక్రమంలో కాంగ్రెస్ నాయకులు కార్యకర్తలు బాబు జగ్జీవన్ రామ్ జయంతి వేడుకలను ఘనంగా నిర్వహించారు. బాబు జగ్జీవన్ రామ్ చిత్రపటానికి పూలమాల వేసి నివాళులర్పించారు. మాజీ ఎమ్మెల్యే ఆరపల్లి మోహన్ పాల్గొన్నారు. ఆయన మాట్లాడుతూ బాబు జగ్జీవన్ రామ్ స్ఫూర్తితో ముందుకు సాగాలని పిలుపునిచ్చారు. ఈ కార్యక్రమంలో కాంగ్రెస్ నాయకులు పద్మాకర్ రెడ్డి, శ్రీ ఎండి తాజుద్దీన్, మాదాసు శ్రీనివాస్, కర్ర రాజశేఖర్, కె అరుణ్ కుమార్, నెహుల్, బొబ్బిలి విక్టర్, సత్యప్రసన్నారెడ్డి తదితరులు పాల్గొన్నారు. భారత ఉప ప్రధాని, స్వతంత్ర సమరయోధుడు, భారతదేశంలోనే చాలా కార్యక్రమాలు వ్యవసాయ రంగంలో కానీ, రక్షణ రంగంలో కానీ, చాలా కార్మిక రంగంలో కానీ చాలా సంస్కరణలు తెచ్చి దేశాభివృద్ధిలో తనదైన పాత్ర పోషించిన బాబు జగ్జీవన్ రామ్ యొక్క జయంతి సందర్భంగా మరి ఈనాడు కరీంనగర్ జిల్లా కాంగ్రెస్ పార్టీ కార్యాలయంలో మరి కాంగ్రెస్ పార్టీ ఆధ్వర్యంలో నిర్వహిస్తున్న జయంతి ఉత్సవ కార్యక్రమంలో పాల్గొన్న పెద్దలు, అలాగే ముఖ్యంగా నేను చెప్పదలుచుకునే రెండే అంశాలు. ఆనాడు వ్యవసాయ రంగంలో విప్లవాత్మక మార్పులతో పాటు మరి రక్షణ రంగంలో ఆనాడు వారు ప్రవేశపెట్టిన సంస్కరణలు ఈనాడు రక్షణ రంగంలో డిఫెన్స్ అంటేనే జగ్జీవన్ రామ్ అంటేనే డిఫెన్స్ అనే విధంగా కార్మికులకు కూడా ఆనాడు చట్టబద్ధత కల్పించి కార్మికులకు చట్టాలు చేయడంలో ముందున్న వ్యక్తి బాబు జగ్జీవన్ రామ్. వారి బర్త్డే సందర్భంగా, జన్మదిన సందర్భంగా, జయంతి సందర్భంగా కరీంనగర్ జిల్లా కాంగ్రెస్ పార్టీ పక్షాన వారికి ఘనంగా నివాళులర్పిస్తూ కాంగ్రెస్ శ్రేణులందరూ జగ్జీవన్ రామ్ గారు చూపిన బాటలో నడిచి ప్రజా సంక్షేమం, ప్రజా అభివృద్ధి, ముఖ్యంగా దళితుల అభివృద్ధి కొరకు నిరంతరం కృషి చేసిన మహానుభావుల్లో జగ్జీవన్ రామ్ గారు ఒకరు. వారికన్నా ముందు లేదా ఈ దేశంలో స్వతంత్ర పోరాటంలో పాల్గొన్న మహామావులందరితో కలిసి వారు స్వతంత్ర సమరయోధులుగా కూడా ఈ దేశానికి ఎనలేని సేవ చేశారు. ముఖ్యంగా ఈరోజు తెలంగాణ రావడానికి ముఖ్య కారకులైన సోనియా గాంధీతో పాటు జగ్జీవన్ రామ్ కుమార్తె మరి ఆనాటి స్పీకర్ మీరా కుమారి, సుష్మా స్వరాజ్ ఆనాడు ఏమన్నాడు, తీర్ నారి తెలంగాణ భారీ అనే నినాదంతో ఆనాడు ఢిల్లీలో చాలా నినాదాలు చేశాం. ఆనాడు ముగ్గురు నారీమణులు కలిసి ఈ తెలంగాణ సాధనలో ముఖ్య పాత్ర పోషించిన సందర్భంలో జగ్జీవన్ రామ్ గారి కుమార్తెగా మీరా కుమారి కూడా మేము ధన్యవాదాలు తెలియజేస్తా ఉన్నాం. జై జగ్జీవన్ రామ్, జై జగ్జీవన్ రామ్.